朋友、敌人，或是你们自己的鲜血，一旦沾染，便会擦拭不净了。不，不要碰它，不要碰它。 我偏要碰它！是的，苏蛤蟆，我亲爱的哥哥，这位龌龊的在阴暗角落里施展阴谋的小人，还是你，宋江，空张虚壳、贪生怕死的无用之辈，为他，还是你，一个只会躲在人群背后，人云亦云的可怜虫。只有我，才配做这孔雀帝国的一代君王。 刀剑鸣响。阿玉。母亲。 我的孩子，你该走了。 走？到哪里去？ 阿琪。尊敬的王妃，我已经准备好了。尊敬的阿玉王子，我的主人。阿琪，阿琪，你要走吗？你可不能离开我啊！阿琪怎么会离开主人呢？阿琪要随主人离开皇宫，去往民间。母亲， 我的孩子，你快走吧。隐姓埋名，上山林里小溪，熄灭你胸中的烈火。走吧，离开这个毒蛇喷血的地方，去寻找属于你的快乐和安宁。 母亲，你要我做个吃肉的逃兵吗？不，只有剑才能决定谁留下来。 不，我不会让罪恶的剑刺进我儿子的胸膛，我也不会让我儿子的剑沾上肮脏的血腥。 血腥？没有血腥？难道有公孙送来的羔羊和美酒吗？不，只有暴流鲜血，才能赢得我众的权利。母亲，你不要怕他们，不要怕他们。 不，我不怕他们，我怕的是你，我的孩子。我怕你刀光剑影受伤害，我怕你血雨腥风破烂行，我怕你自沉他处再为难，我怕你逆风自尽。报告回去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 。阿金。 哦，啊。主人。 你练鲜花，没有出息，这男子汉要用剑来说话。 你是谁？ 我是烈焰。我是烈焰啊，划过天边，上海也睁开了双眼。红叶啊，红叶啊，你光阴的针尖，把你把大地点。愿你的心情也像春天一样明媚灿烂。不要这样，不要这样。开花的年华，花儿让青春同行。开花的青春，花儿让生命欢喜。也许苦闷埋着伤痛，也许忧郁积成阴云，谁都有过难言的痛楚，请敞开我们宽容的心，世间相见皆是缘，善意相待万真诚，万真诚。朋友呀，朋友呀，请接受我的祝福，我的祝福。愿这一朵素馨花带给你春天幸福的风景。请接受我的祝福，我的祝福。愿这一朵素馨花带给你春天幸福的风景，幸福的风景。 素馨花，春天，幸福的风景。 啊，多蒙善良，多蒙仁慈啊！请允许我把最美的花献给我们的女神。 啊，谢谢。 哎，小弟弟，这素馨花可是你最喜欢的呀！啊， 真好看。害死了我的父王母，现在还要加害我们。啊，放他走吧。 可他， 啊，他也是受人指使，罪不当死。啊，多行不义必伤自身，苦海无边，回头是岸。你好自为之，走吧。 哦，探花公子，你们要小心，谁想他？哦，严相他是不会放过你们的呀。 啊，知道了，谢谢你。快告诉我，你是谁？ 我是帕玛。 帕玛？哎呀，你受伤了。 不要紧，咬破一层皮。 你真了不起。哎，你怎么知道里面有阴谋？ 身在江湖，这样的故事听得多了。 故事？哎，我明明你叫我讲一个故事。 你是谁？ 我太阳国的阿雅王子。 哦，真美真美，我的王子。 啊，讲故事了，讲故事了。 从前有一个王子，他离开了他的王国，四处流浪。 他为什么流浪啊？ 因为别人得罪了他的王国，他只好流浪了。 哦，就像我们一样，我们的王国也被他人夺走了，他们夺走了我们的太阳国。啊！ 哎呀，哎呀，哎呀！不要伤心，不要担心，太阳是你的，月亮是你的，星星也是你的。没有人可以把它夺走，没有人。 帕玛，我相信你。哎，那后来呢？ 有一天，他突然听到了世界上最美妙的歌声，那是一个公主的歌声。他深深地爱上了歌声的主人，他们相爱了。 你是我的谁？母亲说得对。 什么？ 她说，我会在这里找到真正的快乐。我终于找到了，找到了。阿吉。 主人，宫里来人了。 哎呦，你怎么来了？宫里有什么事吗？ 你母亲想见你，请你回宫。 可她不是要我永不回宫吗？ 她病了，病得很重。 你先回去吧，我知道了。 啊，是，请不要让王妃等候太久。 啊，怎么啦？ 母亲病了。 哦，那你应该去看她。 可牛阿雅怎么办呢？ 让我留下来保护卡瓦公主和阿雅王子吧。 也好，那你们可要小心点。 啊，我不让你走，我不让你走。 阿雅，阿雅，阿雅。 哎，你的故事我还没讲完呢。 故事？ 王子和公主他们在一起了吗？ 不，因为他母亲病了，要去看母亲，只好暂时与公子分开。 这是一个伤心的故事啊。 不，王子会带着很多马匹，会大象回来，回来迎娶他的新娘，他的真爱。 让王子快点回来，不要让公主太久太久地等待。 王子一定会早日归来。 把我的祝福带给你的母亲。姐姐，哎，妈妈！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 我们跟着你的马匹回他乡，早早归来。 王公，王公，我已看到你。嘴角长满快乐，你的眼睛包含银河。母亲，这是一个叫卡拉布的姑娘，献给你的祝福。 好美的素鲜花，我的孩子，你爱上了。 也是一双美丽的眼睛，她的歌声与母亲一般动听，她是我快乐的源泉，她是我幸福的星辰，幸福的星辰。她也挂念母亲的病情，我带来她的问候和思念。如今见你安然无恙，一路江流小山 快走，快走，你快快走。灾星正在降临，灾星正在降临，灾星正在降临。快走，快走吧，你的快乐是母亲的期望，你的安宁是母亲的生命，母亲的生命。 母亲，母亲。哎呀，王子！哎呀，王子！哎呀，王子！阿吉！哎呀，阿吉！ 我对不起你。 卡瓦阿雅还好吗？ 他们， 他们怎么样了？他们怎么样了？ 太阳阁首相派人四处追捕卡瓦公主和阿雅王子，他们竟然丧心病狂，焚烧寺院，我与公主奋战失散，待我前去寻找，只见一片焦土，生灵涂炭，生灵涂炭呐！ 哦，也是逃脱了。我这就去找他们。我一定会找到卡瓦，我一定会找到卡瓦的。 主人，焦尸早已面目难辨，只有这把剑。阿玉，阿玉，你想哭就哭出来，你和母亲说话，和母亲说话呀，阿玉，阿玉。啊，母亲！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 你母亲不要再流血了，我的儿。 母亲，母亲。，你就是，你就是。 真是可怕！这个疯子有什么可怕的？只可惜我那一箭没刺中他的胸膛。 中了，小宝，你将心门打开，人在狂欢。这一生，倘若鲜血要流，生得了天堂，将地狱的真神。失去了最后的一道栏杆，从今后谁也不能阻挡我的步伐。畜生！你还不与我自首？你这个疯狂的魔鬼！你以为我会把皇位让给你吗？皇位只有在我的手中，才有伟大的辉煌。公子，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 花盛了，寿山的温情会羞辱战士的刀锋。 停下脚步吧，我的主人。你看看，够多的财富能让你受用不尽，夺来的土地也是一望无穷。够了，够了，够了！ 够！我要让天下每一分土地都在我的脚下，让天下所有财富都收在我的囊中。我，阿育王，至高无上，至尊至重。 可我够了，我看够了血淋淋的刀剑，听够了凄惨惨的哭声，只剩下太阳好了，放过他们吧，放过他们吧。 太阳国，这个让我失去爱人的国家，我也要让他失去一切。 走了，我该走了。 阿姐，不能走，你可是我的挚爱亲朋。 放下剑吧，我的主人，那滴下的鲜血让我怎让我惊恐，每天晚上我尽做噩梦。 噩梦？我从来不做噩梦，我只会让别人去做噩梦。 你 来，把利剑亮出剑锋。 完了吗？不要再流血，不要再！ 我的命令，你敢不从？当我在死，念我在亡。阿姐，阿姐，阿姐，阿姐！ 这剑上早已血锈斑斑，永远也擦拭不净，擦拭不净了。还我命来！ 是。 还我命来！ 是。 还我命来！ 阿姐，阿姐，阿姐！ 我是为他，我是为他，为他，你不要杀我，不要杀我！ 你杀了我们就是。宝玉，我的神气小伙，不要再流血了，不要再流血了，不要再流血了。 母亲！天亮了，一场战争又要开始了。为什么坚定的步伐，猛地踉跄？为什么举剑的双手失去力量？刚强的心跳回应不了翻过你的想，无名的恐惧让我手脚冰凉。我将为你们而战。 战士们，把剑高高举起，向着太阳宫，这个让我失去爱人的国家前进，冲！还你。王子带着马匹和大象一起回来了吗？ 是的，王子带着很多马匹，很多大象。 谁呢？ 说，他带着公主，过上了幸福、快乐的日子。 幸福快乐，真好，幸福。 哎呀！哎呀！哎呀！弟弟！哎呀！弟弟！哎呀！哎呀！ 天黑了，哎呀，月亮、星星都 哎呀！哎呀！哎呀！是你的，月亮是你的，星星也是你的呀！哎呀！哎呀！来，纪念我们的爱情呀！一个魔鬼，你还是爱情。让我的血来洗净你吧。 够了，够了，够了，够了！母娘子葬送元帅，你让我的，我的团圆无处不至，却让我